అధిక బరువు గురకకు కారణం కావచ్చు. ఎక్కువ బరువున్న వాళ్లలో కొవ్వు గొంతు భాగంలో పేరుకుపోయి గాలి తీసుకునే మార్గాన్ని చిన్నగా చేయటం వల్ల గురక వస్తుంది. నిద్రించే భంగిమను మార్చుకుంటే గురక రాకుండా ఉంటుంది. బెల్లకిల్లా పడుకోవటం వల్ల గాలి తీసుకునే మార్గాలకు అడ్డంకి ఏర్పడి గురక వస్తుంది. అందువల్ల ఓ పక్కకు పడుకోవటం వల్ల మంచి ఫలితం ఉంటుంది. ఒకవేళ మీకు మద్యం, సిగరెట్లు తాగటం వంటి అలవాట్లు ఉంటే తగ్గించుకోవాలి. పడుకునే ముందు ఖచ్చితంగా మద్యానికి దూరంగా ఉండాలి. నిద్రించే ముందు మద్యం తీసుకుంటే గొంతు కండరాలు విశ్రాంతి తీసుకోవడంతో గురక వస్తుంది. గురక వచ్చేవారు ఎక్కువగా నీరు తీసుకోవాలి. సరిగా నీళ్లు తాగకపోతే డీహైడ్రేషన్కు గురై ముక్కు రంధ్రాల్లో శ్లేష్మం ఏర్పడి గురక వస్తుంది. పొడిగాలి పీల్చడం కూడా గురకకు కారణం కావచ్చు. అందువల్ల తేమతో కూడిన గాలిని అందించే ఎలక్ట్రానిక్ పరికరాలు గదిలో ఏర్పాటు చేసుకుంటే మంచిది. నాలుక, గొంతు కండరాలు విశ్రాంతి తీసుకోవటం వల్లే ముఖ్యంగా గురక వస్తుంది. అందువల్ల పాటలు పాడటం, నాలుకకు సంబంధించిన ఎక్సర్సైజులు చేయటం వల్ల మంచి ఫలితం ఉంటుంది. డైరీ ఉత్పత్తుల వల్ల ముక్కు, గొంతులో కణజాలం పెరిగి గురకకు కారణం కావచ్చు. అందువల్ల వాటిని తగ్గిస్తే ఫలితం ఉంటుంది. పడుకునే ముందు ఆవిరి పట్టటం గాని, వేడి నీటితో స్నానం చేయటం వల్ల గురక తగ్గేందుకు అవకాశం ఉంటుంది. నిద్రలేమి వల్ల కూడా గురక వచ్చే అవకాశం ఉంది. అందువల్ల 7 నుంచి 9 గంటల నిద్ర అవసరం.